މިހާރު ކުއްލިއަކަށް މި އިތުރު ކުރައްވާފައިވާ ބައެއް ދައުލަތާ އިދިކޮޅު ހަރަކާތްތައް ހިންގަމުން ދިޔަ ކަމުގެ މި ތުހުމަތުތަކުގެ ވާހަކަ. އެއީ އެހެން ގާނޫނެއްގަ ބަޔާން ކުރާ ތުހުމަތުތަކެއް. އެހެން ނަމަވެސް އެ ގާނޫނާ ހަވާލާ ދެއްވާފަ ނުވާތީ އެއީ މި މުހިއްމު ކަމެއް ކަމަށް ވެސް ފާހަގަކުރަން ދިފާއީ ޓީމްގެ ފަރާތުން. އަޅުގަނޑުމެން ކާނަލް މުހައްމަދު ނާޒިމްގެ ފަރާތްޕުޅުން ދެންނެވި ވާހަކަޔަކީ، ކާނަލް މުހައްމަދު ނާޒިމް މައިގަނޑު ތިން ސަބަބަކަށްޓަކާ އިއުތިރާޒު ކުރައްވައި، އޭނާގެ ހައްޔަރާ މެދު މި ގޮތެއް ނިންމަވާއިރު މުއްދަތު އިތުރު ކުރެއްވުމަށް. މީގެ މައިގަނޑު އެންމެ ފުރަތަމަ ސަބަބަކީ، ހައްޔަރު ކުރުމުގެ އަމުރު ނުވަތަ އެރެސްޓް ވޮރަންޓް ހޯއްދަވާފައި ވަނީ ހަމަޖެހިފައިވާ ގާނޫނީ އުސޫލުތަކާ ހަމަތަކާ ޚިލާފަށް ކަމަށް. މިގޮތުން އަޅުގަނޑުމެން މި ފާހަގަކޮށްލީ މި ދައުލަތުގެ ހުރިހާ މީޑިއާ މި ފަރާތްތަކުން މި ހަބަރު ގެންދެވި ކަންނޭނގެ. ޕޮލިސް ސަރވިސުން ތަހުގީގު ފުރިހަމަ ކުރައްވާ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް މި ލިޔުންތައް ފޮނުއްވާފައިވާކަން އިއްޔެގެ ހަވީރުގެ ވަގުތެއްގަ ނުވަތަ މެންދުރުގެ ވަގުތެއްގަ އެ ހަބަރުތައް ޝާއިޢުވެގެން ދިޔަ އިއްޔެގެ ހަވީރު. އެހެންނަމަވެސް ރޭގެ ވަގުތެއްގަ ދަންވަރު ވަގުތު މި ވަޑައިގެންނެވީ ހައްޔަރު ކުރައްވަން. އެހެންވީމަ ތަހުގީގު ފުރިހަމަ ވުމަށްފަހު އޭގެ ފަހުން މި މީހަކު ހައްޔަރު ކުރުމަށް ނުވަތަ އެ ބަންދުގަ ބަހައްޓައިގެން ޝަރީއަތަށް ދިޔުމަށް ނުވަތަ ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބަހައްޓުމަށް އެއާ މެދު ގޮތެއް ނިންމަވަން އޮންނާނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް. ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެއްވެސް ގޮތަކަށް ގޮތެއް ނިންމަވާފައިވާ ކަމަށް ކާނަލް މުހައްމަދު ނާޒިމް ހައްޔަރުގަ ބަހައްޓައިގެން މި ކުރިއަށް ގެންދިޔުމަށް އެއްވެސް ގޮތަކަށް ނިންމަވާފައިވާ ކަމަށް އޭރު އެއްވެސް މައުލޫމާތެއް ލިބިފައެއް ނުވޭ. އަދި ކޯޓް އަމުރުގަ ވެސް އެގޮތަށް ބަޔާން ކުރައްވާފައި ނެތް. ކޯޓް އަމުރުގަ ވިދާޅުވެފައި ލިބިފައިވާ ހެއްކާ ގަރީނާގެ އިތުރަށް އަދި އެ ހުށަހަޅުއްވާ ހުށަހެޅުއްވުމަކީ ވެސް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން ހުށަހަޅުއްވާ ހުށަހެޅުމަކަށް ވީތީވެ، އޭގެ ބަޔާން ކުރައްވާފައެއް ނެތް މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް މިގޮތަށް ނިންމަވައިގެން މި ކުރިއަށް ގެންދުވަން ހުށަހަޅުއްވާފައިވާ ކަމެއް. އެކަން ފާހަގަކޮށްލީ. ދެން މިދެންނެވި މި ގާނޫނީ ހަމަތަކަށް ބަލާއިރު ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމަވާފައި ދެ ގަޒިއްޔާ އަޅުމެން ފާހަގަކޮށްލީ. އެއީ ފުރަތަމަ ގަޒިއްޔާއަކީ 2014/HC-A/84 ނަންބަރު ގަޒިއްޔާ. ދެވަނަ ގަޒިއްޔާއަކީ 2014/HC-A/156 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާތަކުގައި މި މައިގަނޑު ގޮތެއްގަ ހަމަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ފާހަގަ ކުރައްވާފައި ވާނީ ތަހުގީގު ނިމުމަށްފަހު ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް މައްސަލަ ފޮނުވުމަށްފަހު، އޭގެ ފަހުން މީހަކު ހައްޔަރު ކުރުމަށް ގޮތެއް ނިންމަވަން ޖެހޭނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް. އެއްވެސް ހާލަތެއްގައި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ނިންމެވުމެއް ނޫންކަން. ދެވަނަ ގަޒިއްޔާގަ މައިގަނޑު އެކައްޗަކަށް ފާހަގަކުރައްވާފައި ވަނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އަމަލު ކުރައްވާ ގޮތަށް ބަލާއިރު، އަދި އެއީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން ހާމަކުރައްވާފައިވާ މައުލޫމާތަށް ބަލާއިރުވެސް، މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ތަހުގީގު ނިމުމަކާ ހަމަޔަށް އަބަދުވެސް އަންނައިރު، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހާ މަޝްވަރާ ކުރައްވާކަން. މަޝްވަރާ ކުރައްވާފަ، އޭގެ ހެއްކާ ގަރީނާ ލިބިގެންވާ މައްސަލަތަކާ، މި އެކަށީގެންވާ ހެއްކާ ގަރީނާ ލިބިގެން ނުވާ މައްސަލަތައް ވަކިކުރައްވާފައިވާކަން. އެހެންކަމުން، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ތަހުގީގު ފުރިހަމަ ކުރައްވާފަ، މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުއްވާ މައްސަލަތަކަކީ، އޭގަ ހަމަ ވަޒަން ކުރެވިގެން، އޭގަ އެކުލެވިގެންވާ ހެއްކާ ގަރީނާ ވަޒަން ކުރެވި، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގެ ފަރާތްޕުޅުން މި ލަފާ ލިބިވަޑައިގެންވާ މައްސަލަތަކެއް ކަމުގަ ފާހަގަކުރައްވާފަ. މީތި މިކަން މުހިއްމު މިވާ ސަބަބަކީ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް އެ ހުށަހަޅުއްވާ މައުލޫމާތުގެ އަލީގަ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް ކަނޑައަޅުއްވާނީ މީގަ އެ ތުހުމަތު ކުރެވޭ މީހަކީ ހައްޔަރުގަ ބަހައްޓަން ޖެހޭ މީހެއްތޯ ނުވަތަ ނޫންތޯ. މި މައްސަލާގެ އޭރު ފެނުނު ފެނުމަށް މިއަދު މި މަޖިލީހުގަ، ޝަރީއަތުގެ މަޖިލީހުގަ އަޅުމެން މި ދެއްކި ވާހަކަޔަކީ، އެހާތަނަށް ފެނުނު ފެނުމުގަ ނެތް ކަމަށް އެފަދަ އަމުރެއް، މާފުކުރައްވާ، އެފަދަ ނިންމުމެއް ނިންމަވާފައި ޕްރޮސިކިއުޓަރ ޖެނެރަލް ފަރާތުން. ދެން އަޅުމެން މައިގަނޑު ދެވަނަ ކަމަކަށް ފާހަގަކުރީ، ލިބިފައިވާ ހުރިހާ މައުލޫމާތަކަށް ބެލިއިރު، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ކާނަލް މުހައްމަދު ނާޒިމާ މެދު އެޅުއްވި ފިޔަވަޅުތަކުގެ ތެރޭގަ ވަރަށް ގިނަ މި ފިޔަވަޅުތަކަށް ބަލާއިރު، އޭގެ ތެރޭގަ އެބަހުރި މި ބަލާ ފާސްކުރުމުގެ އަމުރެއް ހޯއްދަވާފަ، ރާއްޖޭން ފުރައިގެން ދިޔުން މަނާ ކުރުމުގެ އަމުރެއް ހޯއްދަވާފަ، އަދި އެންމެ ފަހުން މިއޮތީ ހައްޔަރު ކުރުމުގެ އަމުރެއް ހޯއްދަވާފަ. މިއިން ކޮންމެ މަރުހަލާއެއްގަވެސް އެބަ ފާހަގަކުރެވޭ، މި ފަނޑިޔާރަށް މި އޮޅުން އަރާފަދަ ގޮތަކަށް ނުވަތަ ނުރަނގަޅު ތަސައްވުރެއް ކުރެވޭ ކަހަލަ ގޮތަކަށް މައުލޫމާތު، ބައެއް މައުލޫމާތުތައް ސިއްރު ކުރައްވާފަ، އަނެއްބައި މައުލޫމާތުތައް މި އޮޅުން އަރާފަދަ ގޮތަކަށް ހާމަ ކުރައްވާފަ. އެހެންވެ، މިކަންކަމަކީ މި ގާނޫނުލް އުގޫބާތުގަ ބަޔާން ކުރާ ދޮގު ހެކީގެ ކުށުގެ ތެރޭ ފެތޭނެ ކަންކަން ކަމުގަ އަޅުމެން ފާހަގަކޮށްފައިވާނެ. ސަބަބަކީ، ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތުގަ ބަޔާންކޮށްފައިވާނެ، އެއްވެސް ގާނޫނެއްގެ ބާރު ލިބިގެން ހިންގާ އެއްވެސް ކަމަކަށް ނުވަތަ އެއްވެސް ފަނޑިޔާރަކަށް ކުށް ހީއެއް ހީވާ ފަދަ ގޮތަކަށް އެއްވެސް މައުލޫމާތެއް ދިނުމަކީ ދޮގު ހެކި ދިނުމެއް. އަދި ހަމަ އެފަދައިން އެ ހުށަހަޅާ މައުލޫމާތުގެ ތެދު ދޮގު ބަލައިލުމެއް ނެތި ނުވަތަ އެއީ ތެދެއްތޯ ނުވަތަ ދޮގެއްތޯ ކަށަވަރު ނުކޮށް އެ ހުށަހަޅާ މި ކޮންމެ މައުލޫމާތަކީ ވެސް ދޮގު ހެކީގެ ތެރޭގަ ހިމެނޭނެ ކަމަށް. އަޅުމެން މި ފާހަގަ މި ކުރަން ބޭނުންވި ކަމަކީ، ކާނަލް މުހައްމަދު ނާޒިމާ މެދު ކުރައްވާ ތުހުމަތުތަކަކީ ހަނގުރާމަވެރި ހަތިޔާރާ ގޮވާތަކެތި މި ގެންގުޅުއްވި މައްސަލަ. އެ ނުވަތަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ހިންގެވި މި ތަހުގީގު ތެރޭގަ އެ ބަލާ ފާސްކުރިއިރު ފެނިފައިވާ ކަމަށް ވިދާޅުވާ މައްސަލަ. އެހެންނަމަވެސް އަޅުމެންނަށް ލިބިފައިވާ ލިޔުންތަކަށް ބަލާއިރު، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ދޫކުރައްވާފައި އެބަހުރި މީހުން ދިރިއުޅޭ ތަންތަނާ ގޯތިގެދޮރު ބަލާ ފާސްކުރުމާ ބެހޭ ފޯމް. އެއީ ސަރޗް ރެކޯޑް. އެއީ އެބޭފުޅުންގެ ގަވާއިދުގެ ތެރެއިން ވީ އެންމެ އަވަހަކަށް އެއްވެސް ތަނެއް ބަލާ ފާސްކޮށްފިނަމަ ނުވަތަ އެއްވެސް މީހެއް ނުވަތަ އުޅަނދެއް ނުވަތަ ތަނެއް ބަލާ ފާސްކޮށްފި ނަމަ، ވީ އެންމެ އަވަހަކަށް ޖެހޭނެ އެ ސަރޗް ރެކޯޑް، އެ ބަލާ ފާސްކުރި ކަމުގެ ލިޔުން އެކުލަވާލަން. އެ ލިޔުން އެކުލަވާލުމަށް ފަހު ވީ އެންމެ އަވަސް ފުރުސަތެއްގެ ތެރޭގަ ޖެހޭނެ، މި ގިނަވެގެން 10 ދުވަސް ތެރޭ ޖެހޭނެ ފޯރުކޮށްދޭން އެ މީހަކަށް. އަޅުން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން މި ލިޔުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ފޯރުކޮށްދީވެސް ކާނަލް ނާޒިމް އެދިވަޑައިގަންނަވާނެ. އަދި އޭގެ އެ ގަވާއިދުން އެބުނާ 10 ދުވަސް ފަހުން ކަން. އެހެންނަމަވެސް އެއަށްވުރެ މުހިއްމުކޮށް މި ފާހަގަ ކުރަނީ މިދެންނެވި ލިޔުމުގަ އެބައޮތް ހަތްވަނަ ނަންބަރުގަ ވިދާޅުވެފަ ބަލާ ފާސްކުރުމުން ފެނުނު ތަކެއްޗާއި ބެހޭ މައުލޫމާތު. އޭގަ މި ވިދާޅުވަނީ އެކެއް ކަޅުކުލައިގެ ކުޑަ ދަބަހެއް، އެ ބްރެކެޓެއްގެ ދަބަހުގެ އެތެރޭގަ އެކެއް ޕިސްޓަލް، ތިން ވަޒަން، އެއް މެގަޒިން، އެއް ޕެން ޑްރައިވް. މީ އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ސަރޗް ކުރެއްވި ބޭފުޅާ ކަމުގަ ފާހަގަކުރައްވާފަ ޕޮލިސް ކޯޕްރަލް ހުސެން އާސިފް ވިދާޅުވެފައިވާ ވާހަކަ. ކަލޯ އެނިފް އެޕާޓްމަންޓް 8B ބަލާ ފާސްކުރިއިރު ފެނުނު ތަކެއްޗަކީ މީކަމަށް ވިދާޅުވާއިރު، އަޅުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އެންމެ ބޮޑަށް ކާނަލް ނާޒިމަށް މި ތުހުމަތު ކުރެވެނީ ގޮވާތަކެތި ގެންގުޅުއްވިކަން، ހަނގުރާމަވެރި ހަތިޔާރާ ގޮވާތަކެތި ގެންގުޅުއްވިކަން. އެހެން ނަމަވެސް، ފުލުހުންގެ އަމިއްލަ ލިޔެކިޔުންތަކުން އެބަ އެނގި ސާބިތުވޭ އެ ގޮވާތަކެތި ފެނިފާ ނުވާކަން. އެ ގެ ބަލާ ފާސްކުރިއިރު އެބޭފުޅުންނަށް ފެނިފާވާ ތަކެތި ލިސްޓް ކުރެއްވިއިރު މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ވެސް ފާހަގަކުރައްވާފަ މި އޮތީ އެ ތަކެތި ނުހިމަނުއްވާ މި އޮތީ މި އެ ލިޔުން އެކުލަވާލައްވާފަ. އަދި އެ ލިޔުން ކާނަލް ނާޒިމަށް ލިބިވަޑައިގެންފައިވަނީ 4 ފެބްރުއަރީ 2015ގަ. އޭގެ ކުރިން އެބައޮތް 29 ޖަނުއަރީ 2015 ކޮމިޝަނަރ އޮފް ޕޮލިސް ހުސެން ވަހީދު ވެސް ހާމަކުރައްވާފަ މި ހަމަ މީޑިއާ މެދުވެރިކޮށް އާއްމުކޮށް މި ޝާއިޢުކުރެވުނު ނުވަތަ ހަބަރު ފަތުރާ ވަސީލަތްތަކަށް ދެއްވި ޕްރެސް ކޮންފަރެންސެއްގައި އެބައޮތް ވިދާޅުވެފަ އެ ގޮވާތަކެތި ފެނުނުކަން އަދި އެ ފަދަ ގޮތަކަށް ދައްކުވާދޭ ގޮތަކަށް އެ އެބަހުރި ފޮޓޯތަކެއް ވެސް ދައްކުވާފަ. އެ ފޮޓޯ އާއްމުކުރައްވާފައިވަނީ މި ކާނަލް ނާޒިމް ދިރިއުޅުއްވާ ގެއިން ފެނިވަޑައިގެންފައިވާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން މި އެ ގެ ބަލާ ފާސްކުރެއްވިއިރު ފެނިވަޑައިގެންފައިވާ ތަކެތިކަން ހާމަކުރައްވާ މި. އެހެންވީމަ އެއާ އެކުގަ މި ދެއްކެވި ފޮޓޯތަކަކީ ވެސް ރަނގަޅު ފޮޓޯތަކެއް ނޫން ކަމަށް ކާނަލް ނާޒިމްގެ ފަރާތުން މިއަދު އަޅުމެން ހާމަކުރީ. ހަމަ އެއާ އެއްކޮށް މި ފާހަގަކުރީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ހަމަ ލިޔެކިޔުންތަކުން ވެސް އެބަ އެނގި ސާބިތުވާކަން ގޮވާތަކެތި ފެނިފާ ނުވާކަން. ދެން އަޅުމެން މައިގަނޑު ގޮތަށް ތިންވަނަ މި ފާހަގަކޮށްލި މައިގަނޑު ނުކުތާއަކީ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން މިހާތަނަށް އަމަލު ކުރައްވާފަ ގޮތުން އަދި ބޭފުޅުން ހާމަކުރައްވާފަ މައުލޫމާތަށް ބަލާއިރުވެސް ހާމަވެގެން ދާކަން ކާނަލް މުހައްމަދު ނާޒިމަކީ އެ ވިދާޅުވާ ގޮތާ ޚިލާފަށް ކާނަލް މުހައްމަދު ނާޒިމަކީ މުޖްތަމަޢަށް ނުރައްކާ ހުރި ބޭފުޅެއް ނޫންކަން. މިހެން މި ދެންނެވި ސަބަބަކީ މިއަދު އަޅުމެން ފާހަގަކުރި އެންމެ ފުރަތަމަ ކަމަކީ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ކާނަލް މުހައްމަދު ނާޒިމް ދިރިއުޅުއްވާ ގެ ބަލާ ފާސްކުރެއްވިއިރު، އެ ވިދާޅުވާ ނުރައްކާ ތަކެތި ފެނުނުއިރު، އެ ހަނގުރާމަވެރި ހަތިޔާރާއި ގޮވާ ތަކެތި ފެނިވަޑައިގެންނެވި ކަމަށް ވިދާޅުވިއިރު، ކާނަލް މުހައްމަދު ނާޒިމް ހައްޔަރު ކުރައްވާފައެއް ނުވޭ. ތީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ވެސް ހަމަ ތަކުރާރުކޮށް ކުރެއްވި ސުވާލެއް 29 ޖަނުއަރީ 2015ގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް ހުސެން ވަހީދު ދެއްވި ޕްރެސް ކޮންފަރެންސާ ގުޅިގެން ވެސް ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރެއްވި. ކީއްވެގެންތޯ ހައްޔަރު ނުކުރަނީ އެހާ ނުރައްކާތެރި މި ތަކެތި ފެނިފަ އަދި އެހާ ބޮޑު މައްސަލައެއް ކަމަށް ވާއިރު ހައްޔަރު ނުކުރަނީ ކީއްވެގެންތޯ؟ ހަގީގަތުގަ އަޅުމެންގެ އެ ސުވާލު އުފެދުނު މީގަ މި ފެށިގެން އެންމެ ހަމަ ފެށުނީއްސުރެން ކާނަލް މުހައްމަދު ނާޒިމް އާއި ކާނަލް މުހައްމަދު ނާޒިމްގެ އާއިލާ މި ތަކުރާރުކޮށް ވިދާޅުވަނީ އެ ތަކެއްޗަކީ ފުލުހުން އެ އެޕާޓްމަންޓަށް ވަނުމުގެ ކުރިން އެތަނުގަ ހުރި ތަކެއްޗެއް ނޫނޭ. އެހެންވީމަ، އެ ތަކެތި އެތަނަށް ވަދެފަ އެ ހުންނަނީ ކާނަލް މުހައްމަދު ނާޒިމްއާ އާއިލާ އެއްވެސް ގޮތަކަށް އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ ނުވަތަ އެބޭފުޅުންގެ ބާރު ހިނގައިގެނެއް ނޫން. މިހެން ވެސް މި ދަންނަވަން މި ޖެހޭ ސަބަބަކީ މިއަދު އަޅުމެން ބަޔާންކުރި ގޮތުގަ ފުލުހުންގެ މި ބަލާ ފާސްކުރުމަށް ކަން ކުރެއްވި ގޮތުން އެންމެ ފުރަތަމަ އެ ދޭ ގޮތަކީ އެބޭފުޅުން، މާފުކުރައްވާ، މި ކޮމިޝަނަރ ހުސެން ވަހީދު ވިދާޅުވެފައިވޭ ޕްރެސް ކޮންފަރެންސްގައި ވެސް ތިމަންނަމެން ފޯސްޑް އެންޓްރީއެކޭ ހަދާފައިވަނީ. އެއީ ގަލޮޅު އެނިފްގެ އެ އިމާރާތުގެ މައި ދޮރު ހަލާކުކޮށްލައްވާ އިމާރާތަށް ވަދެވަޑައިގެންފަ ދެން ކާނަލް ނާޒިމް ދިރިއުޅުއްވާ އެޕާޓްމަންޓަށް އަރާވަޑައިގެންފަ އެގޭގެ ބޭރު ދޮރު ހަލާކުކޮށްލައްވާ ދެން ވަދެވަޑައިގެންނެވި ގޮތަށް ވަދެވަޑައިގެންނެވި ބެޑްރޫމް، މާސްޓަރ ބެޑްރޫމަށް ވަދެވަޑައިގެންފަ ކާނަލް މުހައްމަދު ނާޒިމާ އޭނާގެ އަނބިކަނބަލުން ސެކިއޯކޮށްފަ ގެންދެވީ ސިޓިން ރޫމަށް. އަދި އެގޭގަ މި ދިރިއުޅުއްވާ ކާނަލް މުހައްމަދު ނާޒިމްގެ އެ ބޭފުޅުންގެ ދެ ދަރިން ވެސް ގެންދެވީ ސިޓިން ރޫމަށް. އެހެންވެ އެ އާއިލާ އެއްކޮށް ސިޓިން ރޫމަށް ގެންދަވާފަ އޭގެ ފަހުން 10 ވަރަކަށް މިނެޓް ވަންދެން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އޭރު ވަދެވަޑައިގެންނެވި ފުލުހުންގެ ތެރެއިން ބަޔަކު ތިއްބެވި މާސްޓަރ ބެޑްރޫމް ތެރޭގަ. އޭގެ ފަހުން ބޭރުން ވަޑައިގެންނެވި ކުލަ ހެދުމުގައި އަދި ތަފާތު ޔުނީފޯމެއްގަ ވަޑައިގެންނެވި އެހެން ބޭފުޅުންތަކެއް، ފުލުހުންގެ އެހެން ބޭފުޅުންތަކެއް ވަޑައިގެންފަ އެ ހިސާބުން ސަރޗް ވޮރަންޓް ވެސް ދެއްކެވި. ސަރޗް ވޮރަންޓް ދެއްކެވީ މާ ފަހުން. އަދި އެއީވެސް މި ފުލުހުންގެ ގަވާއިދުތަކާ ޚިލާފަށް ކުރެއްވި ކަމެއްކަން ފާހަގަކޮށްލަން. ސަރޗް ވޮރަންޓް ދައްކަވާފަ އޭގެ ފަހުން މި ސަރޗް ކުރަން ވަޑައިގެންނެވި. މި ސަރޗް ކުރައްވަން ވަޑައިގެންނެވުމާ އެންމެ ފުރަތަމަ ފުލުހުން މި އެގެއަށް ވަނުމާ ދޭތެރޭ އެގެއަށް ވަދެވަޑައިގެންފަ އެގެ ސިކިއޯކޮށްފަ ނުވަތަ ކާނަލް މުހައްމަދު ނާޒިމްމެން ސިޓިން ރޫމަށް ގެންދަވާފަ ދެން އެ ކޮޓަރީގެ ތެރޭގަ ތިއްބެވި އެއްވެސް އިތުރު ބައެއް އެތާ ނެތި ފުލުހުން އެކަނި ތިއްބެވި ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓް ވަންދެން. މި ހުރިހާ މައުލޫމާތަކީ ކާނަލް މުހައްމަދު ނާޒިމާ އޭނާގެ އާއިލާ ދެއްވި ބަޔާންތައް، ފުލުހުންގެ ތަހުގީގަށް ދެއްވި ބަޔާންތަކުގަ ހާމަވެފަ ހުންނަ މައުލޫމާތުތައް. އެހެންވެ، މި ދަންނަވާ ދަނޑިވަޅަކީ، މި ދަނޑިވަޅަކީ އެ ބޭފުޅުން އެ ތަނުގަ ހަގީގަތުގަ ތިއްބަވަން ވާނެ ވަގުތުކޮޅެއް ވެސް ނޫން. ސަބަބަކީ ބަލާ ފާސްކުރުމަށް އަމުރުގަ ބަޔާންކޮށްފަ ވާނެ ތަން ބަލާ ފާސްކުރަން ވާނީ އެ މީހާގެ ހާޒިރުގަ ކަމަށް. އެހެންވީމަ، އޭގެ ކުރިން ބަލާ ފާސް ކުރެއްވި ކަމެއް ނުވަތަ ނޫން ކަމެއް އެނގޭކަށެއް ނެތް. އެތަނުގެ އެއްވެސް، އެ ކޮޓަރި ތެރޭގަ އެއްވެސް ކަމެއް ކުރެއްވި ކަމެއް ނުވަތަ ނޫން ކަމެއް އެނގޭކަށް ނެތް. އެހެންވީމަ، ކާނަލް މުހައްމަދު ނާޒިމް ހަމަ މި ވިދާޅުވަނީ، ފުލުހުން އެތަނަށް ވަނުމުގެ ކުރިން އެ ވިދާޅުވާ ވަތްގަނޑެއްގަ އެ ވިދާޅުވާ ދަބަހެއް ނޯންނާނެ. އެއީ މައިގަނޑު ގޮތެއްގަ ކާނަލް މުހައްމަދު ނާޒިމް ފަރާތްޕުޅުން މި ފާހަގަކުރެވޭ. ދެން މި ދެންނެވި ފަދައިން ކޮމިޝަނަރ އޮފް ޕޮލިސް އެބަ ވިދާޅުވެފަ، އެބޭފުޅާ ދެއްވި ޕްރެސް ކޮންފަރެންސްގަ ކާނަލް މުހައްމަދު ނާޒިމް ހައްޔަރު ނުކުރެވުނު ސަބަބަކީ، އެއީ އެވަގުތު ތަހުގީގު ޓީމަށް ނުފެނުނީއޭ ހައްޔަރު ކުރަން ޖެހޭ ކަމަށް. ތަހުގީގު ޓީމަށް އެ ހައްޔަރު ކުރަން ނުފެންނާނީ، ނުވަތަ ހައްޔަރު ކުރަން ނުޖެހޭ ކަމަށް ފެނިވަޑައިގަންނަވާ ސަބަބުތަކަށް ކަމަށް އަޅުމެން ބަލާއިރު، އެއީ އެހާ ނުރައްކާތެރި ބޭފުޅަކަށް ނުވުންކަން އެވެސް ހަމަ ގަބޫލު ކުރެވޭ ކަމެއް. އެހެން ނޫނަމަ ހައްޔަރު ކުރައްވަން ވާނެ، އެ ނިންމުން ވެސް، އެ ނިންމުމަށް ވާސިލް ވެވަޑައިގަންނަވަން ޖެހޭނެ ކަމަށް އަޅުމެން ދެކެނީ. ދެން އެއާ ގުޅިގެން އަޅުމެން ފާހަގަކުރި އެއްކަމަކީ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ހޯއްދަވާފައިވާ މި ފުރައިން ދިޔުން މަނާކުރުމުގެ އަމުރުތަކުގައި ވެސް އެބައޮތް ބަޔާން ކުރައްވާފަ ސަބަބުތަކެއް. އެ ސަބަބުތަކަކީ މައިގަނޑު އެ ދެ ސަބަބެއް މިއޮތީ ބަޔާން ކުރައްވާފަ. އެއީ 2015 ޖަނަވަރީ 18 ވަނަ ދުވަހުގެ މެންދަމު ގާފް އެނިފް ގޭގެ އަށްވަނަ ފަންގިފިލާ ބަލާ ފާސްކުރި ކުރުމުން ހަނގުރާމަވެރި ހަތިޔާރާއި ގޮވާތަކެތި ފެނިފައިވާ މައްސަލައިގެ ތަހުގީގު ހިނގަމުންދާތީއާއި، މި މައްސަލައިގެ ތަހުގީގު ނުނިމެނީސް މީނާ ރާއްޖެއިން ފުރައިގެން ގޮސްފިނަމަ ތަހުގީގަށް ހުރަސް އެޅިދާނެ ކަމަށްޓަކާ. އެހެންވީމަ، ފުރައިގެން ދިޔުން މަނާކުރުން މި ވިދާޅުވަނީ ތަހުގީގު ހިނގަމުންދާތީއޭ އަދި ތަހުގީގަށް ހުރަސް އެޅިދާނެ ކަމަށްޓަކާ. އެހެންނަމަވެސް އަޅުމެން މިއަދު ކޯޓުގަ ފާހަގަ މި ކުރި ކަމަކީ، ފުރައިގެން ދިޔުން މަނާ މި ކުރަނީ ހައްޔަރު ކުރަން އެކަށީގެންވާ ސަބަބެއް ވެސް ނެތިގެން. އޭގެ މާނަޔަކީ، ހައްޔަރު ކުރާކަށް އަދި އެބޭފުޅުންނަކަށް ނެތޭ އެވަރުގެ މި ހެއްކާ ގަރީނާ ލިބިފަ ނުވަތަ އެކަށީގެންވާ ސަބަބެއް އޮތްކަމަކަށް އެބޭފުޅުންނަކަށް ގަބޫލުފުޅެއް ނުކުރެއްވޭ ކަމަށް ގަބޫލު އަޅުމެންނަށް ހަމަ ބެލެވެޔޭ. އެހެން ނަމަވެސް، އޭގެ އިތުރަށް ތަހުގީގަށް ހުރަސްއެޅިދާނެ ކަމަށްޓަކާ އެ ބޭފުޅަކު ފުރައިގެން ދިޔުން، ރާއްޖެއިން ފުރައިގެން ދިޔުން މަނާ ކުރެއްވީ ކަމަށް. އެހެންވީމަ، މީ ތަފާތު ދަރަޖައެއްގެ ވައްތަރެއްގެ އަމުރެއް. ހައްޔަރުކުރުމުގެ އަމުރެއް ނޫން މީކީ. އެހެން ނަމަވެސް ކޮންމެސް ވަރަކަށް މި ދަތުރުފަތުރު ކުރުމުގެ މިނިވަންކަން ހިފެހެއްޓިފަ މިއޮތީ. އެހެންވެ، މިގޮތަށް ވެސް ހައްދަވާނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް މިގޮތަށް އަމަލު ކުރައްވާނީ އެބޭފުޅުންނަށް ވެސް އެވަރުގެ ޔަގީންކަމެއް ނެތީމަ ކަމަށް އަޅުމެން ތުހުމަތު ކޮށްފަވާނެ. ދެން މިކަންކަމާ ގުޅިގެން އަޅުން އެންމެ ޚާއްޞަކޮށް ފާހަގަކޮށްލަން ބޭނުން މިއަދު މި ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅިގެން މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އެބަ ވިދާޅުވެފަ އެތަނަށް ހާޒިރުވެވަޑައިގެންނެވި ބޭފުޅުން އެބަ ހާމަކުރައްވާފަ. ކާނަލް މުހައްމަދު ނާޒިމްގެ ހާޒިރުގަ ގާފްގެ އެ މާސްޓަރ ބެޑްރޫމް ޗެކް، އެތަން ޗެކް ކުރެއްވިއިރު، އެ ވިދާޅުވާ ދަބަސް ޗެކް ކުރެއްވިއިރުވެސް، އެ އިމްޕްރޮވައިޒްޑް އެކްސްޕްލޯސިވް ޑިވައިސް ނުވަތަ ގޮވާތަކެތި ގޮތަށް އެބޭފުޅުން ސިފަ ކުރައްވާފައި އޭތި ފެނިފައެއް ނުވާނެކަން. އެހެންނަމަވެސް އެތަކެތި ފެނުނީ އެ ދަބަސް މޯލްޑިވްސް ޕޮލިސް ސަރވިސަށް އަނބުރާ ގެންދާފަ އަލުން އެއްވެސް އެހެން ބައެއްގެ، ބޭރު އެހެން އެއްވެސް ފަރާތެއްގެ ހާޒިރުގަ ނޫން ގޮތަކަށް ހަމައެކަނި ފުލުހުންގެ ބޭފުޅުން ތިއްބަވައިގެން ޗެކް ކުރެއްވި ކުރެއްވުމުގަ އެތަކެތި ފެނުނީ ކަމަށް ވިދާޅުވި. މިކަމާ ގުޅޭގޮތުން އަޅުމެން މިއަދު ހަމަ ކޯޓުގައިވެސް ދަންނަވާފާނެ އެއީ ހަމަ ބުއްދި ގަބޫލުކުރާ ވާހަކައެއް ނޫނޭ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން މި ތަހުގީގު ހިންގެވުމުގަ އަދި ބަލާ ފާސް ކުރައްވާ ކުރެއްވުމުގައިވެސް އެ އަމަލު ކުރައްވާ ގޮތްތަކަށް ބަލާއިރުވެސް، އެބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާފައިވާ ތަމްރީންތަކަށް ބަލާއިރުވެސް، ހަމަ ބުއްދިއަކަށް ގަބޫލެއް ނުކުރެވޭ، އެބޭފުޅުން ބަލާ ފާސް ކުރައްވާ ނިންމަވާއިރު، އެ އެއްޗެއް ނުފެނި އޮވެފަ، މާ ފަހުން އަނެއްކާ އެހެން ވަގުތެއްގަ ފަހުން ބައްލަވާލައްވާއިރު މި ފެނިވަޑައިގެންފައިވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ، އެ ހިސާބުން އެބަ އެނގޭ މި ހަގީގަތާ ޚިލާފު މައުލޫމާތުތަކެއް ހާމަކުރެވިފަ. ފުލުހުން ދެއްވާ މިއަދު މި ކޯޓުގަ އިއުތިރާފް އެވަޑައިގެންނެވީ ގަލޮޅު އެނިފްގެ ތެރޭގަ އެ ބަލާ ފާސްކުރި ކުރުމުގަ އެ ގޮވާތަކެއްޗެއް ފެނިފަ ނުވާކަން. އެގޮތަށް މިއޮތީ ކޯޓުގަ އިއުތިރާފް ވެވަޑައިގެންފަ. ދެން މި ވިދާޅުވާ އެއްޗަކީ ފަހުން ފެނުނު އެއްޗެކޭ. އެހާ ހިސާބަކަށް ކޮންމެހެން އެއްވެސް ބަޔަކު އެ ގަބޫލު ކުރަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑުމެންނަށް ވެސް ނުދެކެން. ސަބަބަކީ ވަކި ސަބަބެއް އޮވެގެން މި ބުނަނީ ބަލާ ފާސް ކުރާއިރު އެމީހާގެ ހާޒިރުގައޭ ބަލާ ފާސް ކުރަން ޖެހޭނެ. އެހެން އެމީހާގެ ޣައިރު ހާޒިރުގަ ބަލާ ފާސްކޮށް މީ ހަމަ އެމީހާގެ އަތުން ފެނުނު ތަކެއްޗޭ ބުނީމަކާ އެއީ ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫން. އެ ގަބޫލު ކުރާނެ ގާނޫނީ ހަމައެއް ނުވަތަ އަސާސެއް ވެސް ނެތް. މި ސަބަބުތަކަށް މި ދެންނެވި މައިގަނޑު ތިން ސަބަބުތަކަށްޓަކާ މުހައްމަދު ނާޒިމްގެ ފަރާތްޕުޅުން އަޅުމެން މި ދެންނެވި އެއްވެސް ހާލަތެއްގަ މި ނާޒިމްގެ މުއްދަތު، ހައްޔަރުގެ މުއްދަތު އިތުރުކުރުމަށް މި އެއީ އެކަށީގެންވާ ސަބަބެއް އޮންނާނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންކަމުން މި ވީ އެންމެ އަވަސް ގޮތަކަށް ހަމަ ކާނަލް ނާޒިމް މިނިވަން ކުރަން ޖެހޭނެ ކަމަށް ފެންނަ ކަމަށް. އަދި މައުމޫން ހަމީދު އެ ފާހަގަކުރެއްވި ނުކުތާތަކުގެ އިތުރަށް އަޅުގަނޑަށް ހަމަ އެއްކަމެއް ފާހަގަކޮށްލަން. އެއީ ފުލުހުން ގާފް އެނިފް ބަލާ ފާސްކުރުމަށްޓަކާ 18 ޖެނުއަރީ 2015 ވަނަ ދުވަހު ދަންވަރު ވަގުތެއްގަ ހިންގެވި އޮޕަރޭޝަންގަ އަޅުމެން ފާހަގަކޮށްލަން ފުލުހުން އަމަލުކޮށްފައިވާ ގޮތުން އެއީ ފުލުހުންނަށް ވަކި ގޮތަކަށް ވަކި ކަމެއް ހާސިލް ކުރުމަށް ވަކި މަޤްޞަދުތަކެއް ހާސިލް ކުރުމަށްޓަކާ ފުލުހުން ހިންގެވި އޮޕަރޭޝަނެއް ކަމަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އެގޮތުން ގާފް އެނިފް ބަލާ ފާސްކުރުމަށް ކްރިމިނަލް ކޯޓުން ދެއްވާފައި އަމުރުގަ އޮތީ މުޅި ގެ ބަލާ ފާސްކުރުމަށް އެ ގޭގަ އުޅޭ ހުރިހާ އެޕާޓްމަންޓް، އެ ގޭގަ ހުރި ހުރިހާ އެޕާޓްމަންޓްތަކެއް އަދި އެ ގޭގަ އުޅޭ ހުރިހާ އެންމެން ވެސް ބަލާ ފާސްކުރެވޭ ގޮތަށް. އެހެންނަމަވެސް ފުލުހުން އަމަލުކޮށްފައިވާ ގޮތުން އެ ގޭގެ މައި ދޮރު އެއީ އެންޓްރެންސް ހަލާކުކޮށްލުމަށް ފަހު ދެން ފުލުހުން ހަމަ ސީދާ އެންމެ ފުރަތަމަ ވެސް މި ދިޔައީ އަށްވަނަ ފަންގިފިލާއަށް. އަށްވަނަ ފަންގިފިލާއަށް ގޮސް އެ ފަންގިފިލާގަ ހުރި ދެ އެޕާޓްމަންޓް ފުލުހުން ވަދެ ބަލާ ފާސްކޮށްފަ ވަނީ. ފުލުހުން ވަދެ ބަލާ ފާސްކުރުމުގަ ކާނަލް މުހައްމަދު ނާޒިމް އުޅުއްވާ އެޕާޓްމަންޓްގެ އެންމެ ފުރަތަމަ ވެސް ފުލުހުން އަމާޒުކުރީ ކާނަލް މުހައްމަދު ނާޒިމް އުޅުއްވާ ކޮޓަރިކޮޅަށް. ކޮޓަރިކޮޅަށް ވަޑައިގެންފަ އަޚް މައުމޫން ހަމީދު އެ ފާހަގަކުރެއްވި ފަދައިން އެންމެ ފުރަތަމަ ވެސް ކާނަލް މުހައްމަދު ނާޒިމާ، ކާނަލް މުހައްމަދު ނާޒިމްގެ އަނބިކަނބަލުން އެ ކޮޓަރިން ބޭރަށް ނެރުއްވުމަށްފަހު ފުލުހުން އެ ކޮޓަރީގަ ޕޮޒިޝަން ނެންގެވި. ނެންގެވުމަށްފަހު، އޭގެ ފަހުން 10 ނުވަތަ 15 ވަރަކަށް މިނިޓް ފަހުން ފުލުހުންގެ ބަލާ ފާސްކުރާ ޓީމު އައިސް އެބޭފުޅުންނަށް އެ ވިދާޅުވާ ތަކެއްޗެއް އެތަނުން ފެނިފަވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އަދިވެސް ހަމަ ދަންނަވަން ކާނަލް މުހައްމަދު ނާޒިމް އަދި ކާނަލް މުހައްމަދު ނާޒިމްގެ އާއިލާގެ އެއްވެސް ބޭފުޅެއް އެފަދަ އެއްވެސް ހަތިޔާރެއް ނުވަތަ ގޮވާ ތަކެއްޗެއް ނުވަތަ ފުލުހުން އެ ތުހުމަތު ކުރައްވާ ފަދަ އެއްވެސް އެއްޗެއް އެގޭގަ ގެންގުޅެފަ ނުވާނެ ކަމަށް. އެ ތަކެއްޗަކީ ފުލުހުން އެ އިމާރާތަށް ވަނުމުގެ ކުރިއަށް އެ އިމާރާތަށް އެއްވެސް ގޮތަކަށް އެތެރެވެފަ ހުންނާނެ ތަކެއްޗެއް ނޫން ކަމަށް. ފުލުހުން އަމަލު ކުރައްވާ ގޮތުންނާ އަދި މީގެ އިތުރަށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން، ފުލުހުން މިއަދު ވެފަ އިއުތިރާފުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މި މައްސަލާގަ ފުލުހުން އަމަލުކޮށްފަ ވަނީ ކާނަލް މުހައްމަދު ނާޒިމަކީ ކުށްވެރިއެއް ކަމަށް މުޖްތަމަޢުގަ ދެއްކުމުގެ ނިޔަތުގަ ކަމަށް. އެގޮތުން ފުލުހުން މިއަދު ވެވަޑައިގެންފާ އިއުތިރާފުން އަޅުމެންނަށް އެނގި ހާމަވޭ. އެއީ މި މައްސަލާގަ ފުލުހުންނަށް ލިބިފަވާ ހެއްކާ ގަރީނާ ކަމަށް ވިދާޅުވެ އެބޭފުޅުން ދައްކާފަވާ ޕްރެސް ކޮންފަރެންސާ އަދި މީޑިއާގެ އެހެނިހެން ވަސީލަތްތައް މެދުވެރިކޮށް އެބޭފުޅުން އާންމުކުރައްވާފަވާ ބައެއް މައުލޫމާތުތަކީ ޞައްޙަ ނޫން މައުލޫމާތުތަކެއް ކަމަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ބޭނުންވޭ މި ކާނަލް މުހައްމަދު ނާޒިމް ވަކި ކަމަކަށް ތުހުމަތު ކުރެވި، އަދި ގެ ފާސް ކުރެވި، ގެއިން ބައެއް ތަކެތި ފެނުނު ކަމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ފާހަގަކުރައްވާފަ ވާއިރުގަ، މި ދައުލަތާ އިދިކޮޅު ހަރަކާތް ހިންގުން ނުވަތަ ނުރައްކާތެރި ހަތިޔާރު ގެންގުޅުން މިހެން ގޮސް ވަރަށް ގިނަ ތުހުމަތުތަކެއް ކުރެވިފަ ވާއިރުގަ، މި ތުހުމަތުތައް ހަމަ ދެމި އޮތޭ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް. އެގޮތުގަ 22، 23 ދުވަސް ފާއިތުވުމަށް ފަހު، ކުއްލި ގޮތަކަށް މި ހައްޔަރު ކުރަންޖެހޭ ނުވަތަ ބަންދު ކުރަންޖެހޭ ސަބަބެއް އޮތުމަކީ އެއީވެސް ހަމަ ވަރަށް ބޮޑަށް ސުވާލު އުފެދޭ ކަމެއް. ސަބަބަކީ މީގެ ކުރިން އަމަލު ކުރަމުންދާ ގޮތަށް ބަލާއިރު އަދި ކޯޓުތަކުގަ ކުށްވެރިންނަށް މުއްދަތު ދިނުމުގެ އުސޫލުތަކަށް ބަލާއިރުގަވެސް އެއީ އާންމުކޮށް އަމަލު ކުރެވޭ އުސޫލެއް ނޫން. ސަބަބަކީ މި ފާއިތު މިދިޔަ ދުވަސްތަކުގަ ނެތް ނުރައްކަލެއް ކުއްލި ގޮތަކަށް ކީއްވެގެންތޯ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް މައްސަލަ ފޮނުވުމަށް ފަހުގަ އުފެދެންވީ. މިކަހަލަ ވަރަށް ގިނަ ސުވާލުތައް އެބަހުރި. އަދި އަޅުގަނޑުމެން ލީގަލް ޓީމުގެ ފަރާތުން އިރާދަކުރެއްވިއްޔާ ކޯޓުގަ މައްސަލަ ފެށިގެން ކުރިއަށްދާ ހިސާބުން އިތުރު ހެކިތަކާ އަދި އިތުރު ހުއްޖަތްތައް އިރާދަކުރެއްވިއްޔާ ހުށަހަޅާނަން. އަދި އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ކާނަލް މުހައްމަދު ނާޒިމް މި މައްސަލައިން ހަމަ ބަރީއަވާނެކަން ސާބިތުކުރުން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ މީގަ މި ޚާއްޞަކޮށް ފުލުހުންގެ މަސައްކަތާ ބެހޭގޮތުން މި އެއްޗެއް ދަންނަވާލަން ބޭނުން. މިހާރު މި ދެންމެ އެ ހިއްސާ ކުރެއްވި މައުލޫމާތުގެ އަލީގަ ބަލާލާއިރުގަ މިއަދުގެ ހިޔަރިންގަ ވެސް އެއްވެސް ހާލެއްގަ މި ފުލުހުން އެ ފާހަގަ ކުރާ ކާނަލް ނާޒިމްގެ ކޮޓަރީގެ ކަބަޑެއްގެ ތެރެއިން ފެނުނު ކަމަށް އެ ވިދާޅުވާ އެއްވެސް އެއްޗަކާ ކާނަލް ނާޒިމާ ވެސް އަދި އޭނާގެ އާއިލާގެ އެއްވެސް ބޭފުޅަކާ އެއްވެސް ގުޅުން ހުރިކަމުގެ އެއްވެސް ހެއްކެއް ދެއްކިފަކާ ނެތް. ފޮރެންސިކް އެއްވެސް ހެއްކެއް، އެއްވެސް ހެއްކެއް ދެއްކިފަކާ ނެތް. އެބޭފުޅުން އެތަނުން އެ އެއްޗިހި ފެނުނޭ ވިދާޅުވާ ވިދާޅުވުން ފިޔަވާ އެހެން އެއްވެސް ކަމެއް މިހާތަނަށް ފެނިފަ ނެތް. ދެން ހަމަ އެއާއެއްކޮށް ފުލުހުން އެ ޕްރެކްޓިސް، ފުލުހުން އެކަން އެ ހިންގި ގޮތް، އެ އޮޕަރޭޝަން ހިންގި ގޮތް، އެއީ ހަމަގައިމުވެސް ފުލުހުން އެކަން ކުރަންޖެހޭނެ ގޮތެއް ނޫން. އެހެން މިދެންނެވީ ފުލުހުން ސާޗް ޚާއްޞަކޮށް މިހާ ބޮޑެތި ސީރިއަސް މައްސަލައެއްގަ ތުހުމަތެއްގެ ތަނަކަށް ދާކަށް ވަންޏާ އަދި ޚާއްޞަކޮށް އެ ތަނަކީ ސްވޮޓް ޑިޕްލޯއި ކުރާ ފަދަ އޮޕަރޭޝަން ކަމުގަ ވަންޏާ އެމީހުންގެ އަމަލުތައް ހުންނަން ޖެހެނީ ވީޑިއޯ ރެކޯޑް ކުރެވިފަ. އެހެންވީމަ މީން އެއްވެސް ވީޑިއޯ ރެކޯޑިން އެއްވެސް އެއްޗެއް މި ޝަރީއަތުގެ މަޖިލީހަށް ހުށަހެޅިފައެއް ނެތް. އަދި މިހާތަނަށް އަޅުގަނޑުމެންނަށް ލިބިފަކާވެސް ނެތް އެފަދަ އެއްވެސް މައުލޫމާތެއް އެގޮތަށް ކަން ފުލުހުން ކޮށްފަ އޮތީ. އަދި ލިބިފަ ހުރި މައުލޫމާތުގެ އަލީގަ ބަލާލާއިރު މިއޮތީ ވަރަށް މަކަރުވެރި ހީލަތްތެރި ގޮތަކަށް ހިންގާފަ އޮތް ކަމެއް. އެ ރޭގަނޑުގެ ދަންވަރުގެ ގަޑިއެއްގަ ނިދާފަ ތިއްބަ ބަޔަކު ނިދާފަ ތިއްބަ އެތަނަށް ވަދެ އެމީހުންނަށް އެ މި ކޮންޓްރޯލް އެތަނުން ގެއްލުވާލުމަށް ފަހު، ފުލުހުންގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ފަދަ ގޮތަކަށް މި އެތަނުގަ ފެނުނު ކަމަށް ބުނާ އެއްޗެއް ހުރިއްޔާ އެއްޗަކީ ފުލުހުންނަށް ތުހުމަތު ކުރެވޭ ގޮތަށް ފުލުހުންގެ އަމަލުތައް ހުރިކަން އަޅުގަނޑުމެން ތަޙުޤީޤު ޓީމުން ފާހަގަ ކުރާކަން މި ފުރުސަތުގަ ދަންނަވާލަން. އެހެންވީމަ މި މައްސަލަ އަދި މި މައްސަލާގެ ހަމައެކަނި މި މުއްދަތު އިތުރުކުރުމުގެ މަރުޙަލާ މިދިޔައީ. ދެން އަޅުގަނޑުމެން ޓީމުން މިއޮތީ ލީގަލް ޓީމުން ނިންމާފަ މިއޮތީ، ﷲގެ އިރާދަފުޅާ އަޅުގަނޑުމެންގެ މަސައްކަތު މާދަމާ އިސްތިއުނާފަށް މި ވައްދާން ހައިކޯޓަށް. މިއަދުގެ ނިންމި ނިންމުން އަޅުގަނޑުމެން މާދަމާ އިސްތިއުނާފް ކުރާނަން. އަދި މިކަން ކާމިޔާބު ވަންދެން ސުޕްރީމް ކޯޓާ ހިސާބަށް ދާން ޖެހިއްޖިއްޔާ އެ ހިސާބަށް ވެސް އަޅުގަނޑުމެން ގޮސްގެން ވެސް މި ކަން އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ މި ގައުމަށްޓަކާ، މި ގައުމުގެ ރައްޔިތުންނަށްޓަކާ އަދި ކާނަލް ނާޒިމާ އޭނާގެ އާއިލާއަށްޓަކާ. މީ ހަގީގަތުގަ އެއްވެސް ހާލެއްގަ އެއްވެސް ސަބަބެއް އޮވެގެން ބަޔަކު ފްރޭމް ކޮށްގެން ކަމެއް ކޮށްގެނެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ ކާނަލް ނާޒިމަކީ ރައްޔިތުންގެ ވަރަށް ގިނަ ބައެއްގެ ތާއީދު އޮތް ބޭފުޅެއް. އެބޭފުޅާގެ އޮތް ތާއީދާ ދޭތެރޭގަ ހަސަދަވެރިވާ ބަޔަކު ހިންގާފަ އޮތް އަމަލެއްގެ ގޮތުގަ، ޖަރީމާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެކަން ފާހަގަ ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޓީމްގެ ފަރާތުން ﷲގެ އިރާދަފުޅާ މަސައްކަތް ކުރާނަން މި ތުހުމަތަށް އަޅުގަނޑުމެންގެ މި ކްލައިންޓް ބަރީއަ ކޮށްދިނުމަށް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރާނަން. އަދި އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުމެން އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތިއްޔާ ސުވާލުތަކަށް ފަހު އަޅުގަނޑުމެން މި ފުރަތަމަ ކޮޅުން ފަށާނަން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަވީރު މުރުޝިދު އިނގޭތޯ. މި އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި ނާޒިމްގެ ބަލާ ފާސްކުރިއިރުގަ އެމަނިކުފާނަށް ދޭންޖެހޭ ރައްކާތެރިކަން މި ދެވިފާވާ ކަމަށް ފުލުހުން މީގެ ކުރިން ބުނެފާވޭ، އެގޮތަށް ގަބޫލު ކުރައްވަންތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ނާޒިމް މައްޗަށް ކޮށްފާ ތުހުމަތު ތެރޭގަ މިހާރު މިއޮތް ސަރުކާރު ބަދަލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމަށް އެއްވަރަކަށް ވެސް ތުހުމަތު ކޮށްފާވޭތޯ؟ އެގޮތަށް މިއަދު ކޯޓުގަ ވެސް ބުނެފާވޭތޯ؟ އެންމެ ފުރަތަމައިނުން މި އަޅުމެން ގާނޫނީ ޓީމު އަދި ކާނަލް ނާޒިމް ވެސް ކާނަލް ނާޒިމްގެ އާއިލާއިން ވެސް އަޅުގަނޑު ދަންނަވަން ޖެހެނީ ގަބޫލުފުޅެއް ނުކުރައްވާ ފުލުހުން އެ އެކަށީގެން އެ ރައްކާތެރިކަން ދެވޭ. އެ ކޮންމެހެން ކާނަލް ނާޒިމް ވެގެން ނޫން، އެ ވަގުތުގެ ޑިފެންސް މިނިސްޓަރ ވެގެންނެއް ވެސް ނޫން. އެ ހަމަ ދިވެހި ރައްޔިތަކަށް ވީތީ ނުވަތަ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ ބާރު ހިނގާ ހިސާބެއްގަ އެ ސަރަހައްދުގަ ހުންނެވި ބޭފުޅަކަށް ވާތީވެ. އެ ގާނޫނު އަސާސީން ލިބިދޭ އަސާސީ ހައްގުތަކުގެ ހިމާޔަތް އަދި ގާނޫނުގެ ރައްކާތެރިކަމާ ގާނޫނުގެ މަންފާ ލިބިދިނުމުގެ ހައްގު ލިބިފާވާ ބޭފުޅަކަށް ވާތީ. އެ ހައިސިއްޔަތުން ވެސް އެކަށީގެންވާ ވަރަކަށް ރައްކާތެރިކަމެއް ލިބިދީފައެއް ނުވޭ. ދެންނެވި ގޮތަށް މި ހައްޔަރުގެ އަމުރު ހޯއްދެވުމާ ހަމައިން އެބައޮތް އެކަހަލަ މި ތުހުމަތެކޭ އަޅުން ދަންނަވާކަށް ނެތީ. އެހެންނަމަވެސް، އެހެން މި ދަންނަވަން ނެތީ. ތުހުމަތެއް ވާން ޖެހޭނެ އެކަށީގެންވާ މި ހަމަތަކުން ބަލާއިރު ނުވަތަ ބުއްދީގެ ހަމަތަކުން ބަލާއިރު ގަބޫލުކުރާ އެކަށީގެންވާ ސަބަބުތަކެއް ހުރެގެން އެ ތުހުމަތަކަށް ވާނެ. އެ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ހާމަކުރައްވާފައެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނެއް ބަލައެއް ނުގަންނަން އެ ތުހުމަތެއް ކަމަކަށް ބެލެވޭނެ ކަމަކަށް. އެހެންވެ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އެބައޮތް ވިދާޅުވެފަ އެހެން ބަޔަކާ އެކު ރާވައިގެން މި ދައުލަތާ އިދިކޮޅު ހަރަކާތެއް ހިންގުމަށް ރާވާ ކަމަށް. އެއީ ސަރުކާރު ނުވަތަ ވެރިކަން ބަދަލުކުރަން އުޅުއްވާ ކަމަށް އެހެން ވިދާޅުވާ ވިދާޅުވުން ކަމަށް ވެސް ވެދާނެ. އަޅުގަނޑު ދެ ސުވާލެއް މައިގަނޑު ގޮތެއްގަ އެބަވޭ. ފުރަތަމަ ސުވާލުގެ ގޮތުން، މިއަދުގެ އަމުރުގަ ސޮއިކުރައްވާފަނި ކޮން ފަނޑިޔާރެއްތޯ އެކަން ހާމަކުރެވޭނަމަ ހާމަކޮށްދެއްވުން ވަރަށް ރަނގަޅު. ދެވަނަ ސުވާލެއް ގޮތުން ފާހަގަކޮށްލަން ބޭނުން، މި ފާހަގަކުރައްވާފަ މި ކުރިން ފުލުހުން ދޮގު މައުލޫމާތުތަކެއް ދީގެން ފަނޑިޔާރަށް ކަމުގެ ހަގީގަތް އޮޅުވާލުމަށް މަސައްކަތްކޮށްފާކަން. ކިހިނެއްތޯ ގަބޫލުކުރެވެނީ، މިއަދު މިގޮތަށް އަމުރު މި ނެރުނީ، ފަނޑިޔާރަށް ދޮގު މައުލޫމާތުތަކެއް ލިބިގެންތޯ ނުވަތަ ފަނޑިޔާރު އިންސާފުން ބޭރުން ހުކުމެއް ކުރެއްވީތޯ؟ އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައަކީ މިއަދު މި ކާނަލް ނާޒިމްގެ ހައްޔަރުގެ މުއްދަތު އިތުރު ކުރުމާ ގުޅޭ ގޮތުން ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތައް ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހަޅަން ނިންމާފައިވާކަން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް މީގަ ދެންނެވެން އޮތް ހިސާބަކީ. އަޅުގަނޑުމެންނަށް އެ ފާހަގަކުރެވޭ އެއްވެސް މި ނުކުތާއެއް، ގާނޫނު ނުކުތާއެއް އެބަ ހުރި އޭގެ ނުކުތާތަކެއް. އެހެންވެ އެ ނުކުތާތައް އަޅުގަނޑުމެން އެކުލަވާލާފަ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އިސްތިއުނާފު ކުރާނަންކަން. ފަނޑިޔާރު. އަޅުގަނޑު ހީވަނީ މި އާންމުކޮށް މި އެގޮތަށް ހާމަކުރައްވާފައެއް ނުވޭ ކަންނޭނގެ މީޑިއާ ޚަބަރުތަކުގަވެސް މި ޝަރީއަތް ކުރައްވާ ފަނޑިޔާރެއް އަޅުގަނޑުމެން ރަނގަޅެއް ނުވާނެ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެގޮތަށް ހާމަކުރާކަށެއް. އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކައަކީ ހަމަ މި ފުލުހުން މައުލޫމާތު މި ފަނޑިޔާރަށް ދެއްވުމުގަ އަދި މައުލޫމާތު ދެއްވުމުގަ ކަންކުރެއްވި ގޮތުން އެބަހުރި އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވޭ އެކަށީގެންވާ ކަންތައްތަކެއް އެބަހުރި މި ފުލުހުން ފުރިހަމައަށް މައުލޫމާތު ހިއްސާ ނުކުރައްވާ. މިގޮތުން މި ކުރިން ޝަމީލް ފާހަގަކުރެއްވި ފަދައިން މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން މި ކާނަލް ނާޒިމް ދިރިއުޅުއްވާ އެޕާޓްމަންޓަށް އެ ވަޑައިގެންފަ މި ދެންނެވި ފަދައިން އެ އެޕާޓްމަންޓް ސިކިއޯ ކުރެއްވީ މި ކޮމިޝަނަރ ރިޔާޒު ވިދާޅުވިހެން ހަމަ ސްވޮޓް ޓީމު ވަޑައިގެން ސިކިއޯ ކުރެއްވީ. އެ ބޭފުޅުން އެ ނުރައްކާތެރި ހަތިޔާރެއް ގެންގުޅޭ ބަޔަކު އުޅޭ ކަމަށް ވަންޏާ އެ ބޭފުޅުން އުސޫލު އޮންނަ ގޮތުން އެހެން ހެއްދެވުން ކަމަށް ވެސް ވެދާނެ. އެ ބަޔަކު އެ ބޭފުޅުންގެ ކޮންޓްރޯލް ދަށަށް ގެނެސް އޭގެ 10 ވަރަކަށް މިނެޓް ފަހުން މި ބަލާ ފާސްކުރުމަށް ވަނީ. ބަލާ ފާސްކުރުމަށް ވަދެވަޑައިގެންނެވި ބޭފުޅުން ވަޑައިގެންނެވި ގޮތަށް ސީދާ ވަޑައިގެންނެވީ ކާނަލް ނާޒިމްމެން ދިރިއުޅުއްވާ އެ މާސްޓަ ބެޑްރޫމަށް ވަދެވަޑައިގެންފަ. އަދި އެ ވަންނަ ދޮރާ ޖެހިގެން ހުންނަ އަލަމާރީ ވެސް، އަލަމާރީ އެއްވެސް ވަތްގަނޑެއް ވެސް ބައްލަވާލެއްވުމެއް ނެތި، އެނދު ވަށާލަވަޑައިގެންފަ އެތާ އެންމެ ދުރު ކަނުގަ ހުރި ކަބަޑަށް ވަޑައިގެންނެވި. އެންމެ ދުރު ކަނުގަ ހުރި މި ދެ ވަތްގަނޑު ކަބަޑަކަށް ވަޑައިގެންފަ ހުޅުވާލައްވާފަ، ފުރަތަމަވެސް އަތް ބާނާލައްވާ ނެންގެވި ދަބަސް ވިދާޅުވި މީ ކާކުގެ އެއްޗެއް ހެއްޔޭ. އެހެންވީމަ އެގޮތަށް ކަން ކުރެއްވުމުން ސުވާލު އުފެދޭ. ކީއްވެގެންތޯ މި ބަލާ ފާސްކުރުމުގަ ވެސް ކޮންމެސް ކަހަލަ ހަމަތަކެއް އުސޫލުތަކެއް އޮންނާނެ. އެންމެ ފުރަތަމަ އެ ބޭފުޅުން، ދެން އެ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ވިދާޅުވާ އެންމެ ފުރަތަމަ ޖެހޭނީ އެ ވަންނަ ހިސާބުން އެންމެ ދުރު ކަނަށް ގޮސް އެ ހިސާބުން ބަލަން ފައްޓަންށޭ. ދެން އެއާ ގުޅިގެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ކާނަލް ނާޒިމް ދެއްވާފައިވާ ބަޔާނުގަ، ތަހުގީގަށް ދެއްވި ބަޔާނުގަ ވެސް ފާހަގަކުރެއްވޭ، އެ ތަކެތި ފެނުނު ފަހުން އެބޭފުޅުން އެ ދަބަސް ނަންގަވާފަ ބެއްލެވުމަށް ފަހު އެބޭފުޅުން ކަންކުރެއްވި ގޮތަކީ، އިތުރު ތަންތަން ބަލާ ފާސްކުރުން ގޮތް ދެއްކެވި، އެހެންނަމަވެސް ބަލާ ފާސްކުރުމޭ ބުނެވޭ ގޮތަކަށް ނޫން. ބައެއް ތަންތަން ބެއްލެވި، މި ދެންނެވި ފަދައިން މި އެ ކޮޓަރިއަށް ވަންނަ ދޮރާ ޖެހިގެން ހުންނަ އަލަމާރި ހުޅުވާފަ ބެއްލެވި، އެހެންނަމަވެސް އެއްވެސް ވަތްގަނޑެއް ހުޅުވާފައެއް ނެތް. ފާހަނާގަ ހުރި މި ކަބަޑުތައް ވަތްގަނޑުތަކެއް ވެސް ހުޅުވާފައެއް ނެތް. ބަލާ ފާސްކުރެއްވިއެކޭ ނެތް ދެންނެވޭކަށް. އަޅުގަނޑު ސަންނުން އާޒިފް އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ މީގެ ތިބޭފުޅުން އެބަ ތުހުމަތު ކުރައްވާ މި ހާދިސާގަ މި ފުލުހުން އަމަލު ކުރެއްވި ގޮތުން ފުލުހުންގެ މައްޗަށް ތުހުމަތުތަކެއް ވެސް އެބަ ކުރައްވާ ތިބޭފުޅުން. އެހެންވީމަ މި ގަސްތު ކުރައްވަންތޯ މި ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަނަށް މައްސަލަ ހުށަހެޅުއްވުމަށް. ދެން ދެވަނަ ކަމަކަށް މީގަ މި ތުހުމަތު ކުރައްވާފަ އެބައޮތް، ދެންމެ މައުމޫން ހަމީދު ވެސް ވަރަށް ތަފްސީލުކޮށް ވާހަކަފުޅު ދައްކަވައިފި. މީގަ މި ފުލުހުން މީގަ އަމަލު ކުރެއްވި ގޮތަށް ބަލާއިރުގަ މި ކަމުގަ މީގަ މިއަދު ހުށަހެޅިފައިވާ މައްސަލައިގަ ވެސް ފާހަގަކުރެވިފައި އެބައޮވޭ ދައުލަތާ އިދިކޮޅު ހަރަކާތްތައް އިތުރު ބަޔަކާ ގުޅިގެން ހިނގި ކަމަށް. މިއަދު ބޭއްވި މުއްދަތު މަޖިލީހުގެ އެއްވެސް ވަރަކަށް އެކަމާ ގުޅޭ އެއްވެސް ކަމެއް ސާބިތުކޮށްދެވިފައިވޭތޯ؟ އަޅުމެން ގަސްތު ކުރަން ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަނަށް ވެސް އަދި އެކަމާ ގުޅޭ އެހެން ހުރިހާ މުއައްސަސާއަކަށާ ހުރިހާ ފަރާތްތަކަށް ވެސް މި އަޅުމެންނަށް އެ ޝަކުވާތައް އެ ހުށަހެޅެން ހުރިހާ ދިމާއަކަށް ޝަކުވާ ހުށަހަޅައިގެން އެ ކުރިއަށް ގެންދަން. ދެން ދެވަނަ ސުވާލަށް ދާންޏާ އަޅުމެން ވެސް މިއަދު ފާހަގަ ކުރިން، މިއަދު ވެސް ދެކެވުނު، މި މުއްދަތު މަޖިލީހުގަ ވެސް ދެކެވުނު، އެހެން ބަޔަކާ އެކުގަ މި ރާވާ ނުވަތަ މި މަސައްކަތް ކުރައްވާކަން، ދައުލަތާ އިދިކޮޅު ހަރަކާތްތަކެއް ހިންގުމަށް މަސައްކަތް ކުރައްވާކަން. އޭގަ އަޅުމެން މި ކުރި ސުވާލަކީ، ދެން ތިބި މީހުންނަކީ ކޮބާ ހެއްޔޭ؟ މިހާރު ގާތްގަނޑަކަށް މަސް ދުވަހެއް މިވަނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ކާނަލް ނާޒިމަށް ފާރަލައްވަން އުޅުއްވަން ވާނެ އެބޭފުޅުން ވިދާޅުވާ ކަހަލަ މި ތަކެތި ފެނިފައިވާ ކަމަށް ވަންޏާ. އެހެން ކަމަށް ވަންޏާ ކާނަލް ނާޒިމް އެހާތަނަށް މުއާމަލާތް ކުރައްވާ ފަރާތްތައް ވެސް އެނގިވަޑައިގަންނަވަން ޖެހޭނެ. އެނގިވަޑައިގަންނަވަން ވާނެ، އެބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކަމަށް އަޅުމެން ދެކެނީ. އެހެންވީމަ، އެހާ ހިސާބަށް މި ކަންތައް ދިޔައިރު ކުއްލިއަކަށް ކާނަލް ނާޒިމް ނުރައްކަލަކަށް ވެގެން، މުޖްތަމަޢަށް ނުރައްކަލަކަށް ވެގެން ހައްޔަރުކުރަން ޖެހިވަޑައިގެންނެވިއިރު، ކޮބައިތޯއޭ އެ ވިދާޅުވާ ދެން ތިބި މީހުން؟ ދެން ތިބި މީހުންނާ ސުވާލު ކުރެއްވިކަން ވެސް އެނގޭކަށް ނެތް. އަދި ތަހުގީގު ނިމުނުކަން އަޅުމެންނަށް އެބައޮތް އެނގޭ. އެހެންވީމަ، މި އެއްވެސް އިތުރު ބަޔަކާ ސުވާލު ނުކުރައްވާކަން މިއަދުގެ މަޖިލީހުގަ އަޅުމެން އެ ވާހަކަ ދެއްކިން. އަދި އަލުން ހަމަ މި ދަނޑިވަޅު ފާހަގަކޮށްލަން، ވަރަށް ޚާއްޞަ ގޮތަކަށް ފާހަގަކޮށްލަން. މިއަދު މޯލްޑިވްސް ޕޮލިސް ސަރވިސަކުން އެ މަޖިލީހުގަ އެ މަޖިލިސް ނިމެންދެން ވެސް އެހާ ހަމަޔަކަށް ވިދާޅުވެފައެއް ނުވޭ، ތިމަންނަމެން ތަހުގީގު ނުނިމެއެކޭ، ނުވަތަ އިތުރު ތަހުގީގެއް ކުރުމަކޭ ވެސް ވިދާޅުވެފައެއް ނެތް. އެހާ ހިސާބުން އަޅުމެން އޭރު މި ދެންނެވި ދެންނެވުމަކީ، މި އެ ތަހުގީގު އޮތީ ނިމިފައި، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުއްވާފައި. އަދި ކަނޑައެޅިގެން ހަމަ ސީދާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ ކުރެއްވި ސުވާލަކާ ގުޅިގެން އެބޭފުޅުން އެބަ، ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅިގެން އެބަ އެބޭފުޅުން ޖަވާބު ދެއްވާފަ. އެބޭފުޅުން ތަހުގީގު ނިމި، އެ ފައިލް އިއްޔެގެ ވަގުތެއްގަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުއްވާފައިވާ ކަމަށް. އެހެން އަޅުމެންނަށް ވަރަށް ސުވާލު އުފެދޭ ކޮބައިތޯއޭ މި ކުއްލި އެހެން ފަރާތްތަކެއް ހިމެނޭ ކަމަށް ވިދާޅު އެބަޔަކާ މެދު ތަހުގީގެއް ހިންގަވާފައެއް ނެތް. އެއީ އެ ތަހުގީގު ނިމިފައިވާތީ. އެހެންވީމަ އެ ބަޔަކު އެ ވުޖޫދުގަ ވާ ކަމަށް ވެސް ނުވަތަ އެ ވިދާޅުވާ ރޭވުމެއް ދައުލަތާ އިދިކޮޅު ހަރަކާތެއް ވުޖޫދުގަ ވާ ކަމަކީ ވެސް ތުހުމަތެއްގެ މި ދަރަޖައަށް ގެންދޭ ވަރު މި ވާހަކައެއް ނޫން ކަމަށް އަޅުމެން ދެކެނީ. އާދެ، އަޅުގަނޑު ވީ މީޑިއާއިން ޖާދުލޯ. މި ހަމަ ދެންމެގަ ތި ފާހަގަ ކުރެއްވި ގޮތަށް އިނގޭތޯ، އިތުރު ބަޔަކު އުޅޭ ކަމަށް ވާހަކަ ދައްކަވާ އަބްދުﷲ ރިޔާޒަކީ ކޮމިޝަނަރ އޮފް ޕޮލިސްގެ މަގާމަށް އަދާ ކުރައްވާފައިވާ ބޭފުޅެއް. ދެން ތި ތިބޭ ޤާނޫނީ ތިން ބޭފުޅުން. މި އަޅުގަނޑު މި ހިތަށް އަރަނީ މި ކިހިނެއްތޯ ފުލުހުންގެ ޕްރޮސީޖަރ އޮންނަ މިފަދަ ނުރައްކާތެރި ކަމެއްގެ ވާހަކަ ދައްކާއިރު ބަޔަކު މީހުންނާ ގުޅިގެން ދައްކާއިރު އެންމެ މީހަކަށްތޯ ޓާގެޓް ވެގެން ދާނީ ތަހުގީގު ނުވަތަ އެ ސާޗް އެންޑް ރެސްކިއު ނުވަތަ އެ ކުރާ ކަމެއް ކުރާނީ އެންމެ މީހަކަށްތޯ ނޫނިއްޔާ އެ ގުޅިފަ އޮތް ބަޔަކަށްތޯ؟ އެބައި ހިމެނިދާނެތޯ؟ މީގެ ދެން އަޅުގަނޑު ތި ދަންނަވަން ބޭނުންވަނީ މިހާރު މި މައްސަލަ މިހާ ހިސާބަށް އަޅުގަނޑުމެން ބަލާލާއިރު އެބަ އެނގޭ މި ހަމަ ބަރާބަރަށް ފެންނަން ހަމަ އެއްވެސް ޝައްކެއް ނެތި އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭ ވަރުގެ މައުލޫމާތުތައް އެބަ ހުރި މި ކާނަލް ނާޒިމް ފްރޭމް ކުރުމަށް ކޮށްފަ އޮތް އަމަލެއްކަން. އެހެންވީމަ، މި ބަޔަކު އެގޮތަށް ކުރާ ކަމެއްގަ ހަގީގަތްތައް މި އަސްލުގަ ކަމެއް ކޮށްފަ އޮތިއްޔާ އެކަންކަން ހޯދޭނެ ވަރަށް ގިނަ މަގުތައް ހުންނާނެ. މިސާލަކަށް އަޅުގަނޑު ހަމަ އެއް ސުވާލު މި ކޮށްލަން ބޭނުން. މި ފުލުހުންނަށް ދަބަސް އެ ބުނާ ފެނުނު ދަބަސް، އެ ދަބަސް އޮތް ކަމަށް އެ ބުނާ ވަތްގަނޑުގަ، އެ ވަތްގަނޑުގެ ކީއްވެތޯ ފިންގަ ޕްރިންޓް ނުނެގީ؟ ފުލުހުންނެއް ނެތް ފިންގަ ޕްރިންޓް ނަންގަވާފަކާ އެ ވަތްގަނޑަކު ވެސް. އެއަށް ޕައުޑަރ ޖަހައިގެން އޭގެ އެއްވެސް މީހެއްގެ ފިންގަ ޕްރިންޓެއް އޮތްތޯ ވެސް ބައްލަވާފަކާ ނެތް. ކީއްވެތޯ އެކަން ނުކުރީ؟ ވަރަށް ބޭސިކް ކަމެއް. މިވަރު ވެސް ކޮށްނުލާ ހަމަ އެ އެތަނުން ފެނުނު މި ދަބަހެކޭ ބުނާ ބުނުން އެއީ އަޅުގަނޑުމެންނަށް ގަބޫލެއް ނުކުރޭ. އަދި މިހާ ހިސާބަށް މި ކަންކަން ފެންނަން ހުރި ގޮތުން ލިބިފަ ހުރި ހުރިހާ މައުލޫމާތެއް ވެސް ބުރަ ވަނީ ނާޒިމް ހަމަ ފްރޭމް ކުރުމަށް. އެ ގޭގެ އެހެން މީހުން ވެސް އެބައުޅޭ. އެކަމް ނާޒިމްގެ މައްޗަށް ހަމަ ވަރަށް ސްޕެސިފިކްކޮށް މި އެކަން ކޮށްފަ މި އޮތީ. ދެން ދެންމެ ހަމަ ކުރެއްވި އެއް ސުވާލު، މި ދައުލަތުގެ އިދިކޮޅު ހަރަކާތެއް. ކާނަލް ނާޒިމަކީ މި ސަރުކާރަށް އެންމެ ފުރިހަމަ ޚިދުމަތެއް ކުރައްވަމުން ގެންދެވި ބޭފުޅެއް. ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އެނގޭނެ ކާނަލް ނާޒިމްގެ އިޚްލާޞްތެރިކަން. ސަރުކާރަށް އެވަގުތަކު ކަންބޮޑުވި އެންމެ ބޮޑެތި މަސްއޫލިއްޔަތުތައް އެބޭފުޅާ ހަވާލު ކުރެވިގެން ދިޔައީ. ހެލްތު މިނިސްޓްރީގެ ކަންތައްތައް ވެއްޓިގެން ދިޔާމަ އެކަން، އެތަން އެ މަސްއޫލިއްޔަތު ހަވާލު ކުރެވިގެން ދިޔަ. އަދި މި ފަހަކުން މާލޭގަ ހިނގާދިޔަ ފެނުގެ ކްރައިސިސްގަ އެކަން ހައްލު ކުރުމުގަ އެންމެ އިސް މޭސްތިރިއަކަށް ރައީސް ހަމަޖެއްސެވި ބޭފުޅެއް ބޭފުޅެއް. އެ ބޭފުޅާ އަޅުގަނޑު ގަބޫލުކުރަނީ އިތުބާރު ކުރައްވައިގެން ހަވާލު ކުރެއްވި މަސްއޫލިއްޔަތު. އަދި އެ މަސައްކަތްތައް އެ ބޭފުޅާ ވަނީ ސަރުކާރަށް އޭގެ ކްރެޑިޓް ލިބޭ ފެންވަރަށް ވަރަށް އިޚްލާޞްތެރި މަސައްކަތެއް ކޮށް، ރައްޔިތުންނަށް އެ ހިދުމަތް ފުރިހަމައަށް ކޮށްދީފަ. އެހެންމަ އޭގެ ޝައްކެއް ނެތް، އަޅުގަނޑު ޝައްކެއް ނުކުރަން، ކާނަލް ނާޒިމަކީ ވަރަށް އިޚްލާޞްތެރި، ވަރަށް ޚިދުމަތްތެރި ބޭފުޅެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ގަބޫލުކުރާނެ. މިއަދު ކާނަލް ނާޒިމްގެ އަގު ވައްޓާލުމަށް މި ސިޔާސީ ވާދަވެރިން ކުރާ މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ހަމަ މި އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އެންމެ ފަހު ސުވާލު ފަހު ދެން އަޅުގަނޑުމެން މި ޕްރެސް ބްރީފިން ނިންމާލަން. ޝުކުރިއްޔާ. ޝަފީއު އިނގޭތޯ އެމްބީސީ ނިއުސް. ކުރިން ޕޮލިހުން އަނެއް ވިދާޅުވެފަ އެބައިން، ނާޒިމްގެ ފާސް ކުރަން އެ ތަނަށް ވަޑައިގެންނެވި އިރަކު އެއީ އަނެއް ކާނަލް ރިޓަޔަރޑް މުހައްމަދު ނާޒިމް ދިރިއުޅުއްވާ ގެ ކަމެއް ފުލުހުންނަކަށް އެނގިފައެއް ނެތޭ. އެކަން ތިބޭފުޅުންނަށް ގަބޫލު ކުރެވޭ ކަހަލަ ކަމެއްތޯ؟ ދެން އަޅުން ދެވަނަ ސުވާލަކީ، އަނެއް ވަކީލު ވިދާޅުވެފަ އެބައިން، އަނެއް މިއަދު އޮތް ފަނޑިޔާރުންގެ މަޖިލީހުގަ މުއްދަތު މަޖިލީހުގެ ތެރޭގަ އަނެއް ބައެއް މައުލޫމާތުތައް ފަނޑިޔާރަށް އޮޅިވަޑައިގަންނަވާ ގޮތަށް ފުލުހުން ހިއްސާ ކުރައްވާފައިވާ ވާހަކަ. އެ ކޮން މައުލޫމާތުތަކެއްތޯ އެ އޮޅިވަޑައިގަންނަވާ ގޮތަށް ހިއްސާ ކުރައްވާފަ ހުރީ؟ ދެވަނަ ސުވާލު އަޅުގަނޑު ހަގީގަތު މި ދެންނެވި ވާހަކަޔަކީ، މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ހަމަ ކާނަލް މުހައްމަދު ނާޒިމްއާ މެދު ނަންގަވާފަ އެންމެ ފުރަތަމަ މި ގެ ބަލާ ފާސްކުރުމުގެ އަމުރެއް. ދެން މި އެބަ މި ފުރައިން ދިޔުން މަނާ ކުރުމުގެ އަމުރެއް. ދެން ހައްޔަރު ކުރުން. މި މަރުހަލާތަކުގަ މިހިރީ އޮޅިވަޑައިންނަވާ ގޮތަށް، ފަނޑިޔާރު އޮޅިވަޑައިންނަވާ ގޮތަށް މައުލޫމާތު މި ހިއްސާ ނުކުރާ. މި ދަންނަވާ ސަބަބަކީ މި ހުރިހާ އަމުރުތަކެއްގަ އެބަހުރި ގޮވާތަކެއްޗަށް ރިއާޔަތް ކުރައްވާ. އެންމެ ފުރަތަމަ އަމުރު އެއީ ބަލާ ފާސްކުރުން. އެ ތުހުމަތެއް ކަމަށް ވިދާޅު ނުވަތަ އެބޭފުޅުންނަށް ފުލުހުންނަށް ލިބިވަޑައިންނަވާފައިވާ ސިއްރު މައުލޫމާތެއްގެ މައްޗަށް ބިނާ ކުރައްވާފަ ހަނގުރާމަވެރި ހަތިޔާރާ ގޮވާތަކެތި ހުރިކަމަށް ވިދާޅުވެގެން އޭގަ އަދި މައްސަލައެއް ނެތް. އެބޭފުޅުންނަށް ފަނޑިޔާރަށް މި ގަބޫލުފުޅު ކުރެވޭ މިންވަރަށް އެކަށީގެންވާ މި މައުލޫމާތު ފޯރު ކޮށްދެއްވާފަ އޮތްކަމަށް ވަންޏާ އެ އަމުރު އެ ސަރޗް ވޮރަންޓް ނެރުއްވުމުގެ ހަމަ އެއްވެސް އިޝޫއެއް އޮތްކަމަކަށް މި ނެތްކަން. އެހެންނަމަވެސް އެބޭފުޅުން ވެސް އެވަރު ހާމަކުރައްވާފަ ނެތީމަ އެއާ މެދު ސުވާލު އުފެދެނީ. ދެން ސުވާލު އުފެދޭ އިތުރު ކަމަކީ އެބޭފުޅުން ހާމައެއް ނުކުރައްވާ ކޮން ތަނެއް ކަމެއް. އަޅުގަނޑުމެން މި ދެންނެވި ފަދައިން މިހާރު އެބޭފުޅުންގެ އަމަލުތަކުން އެބަ އެނގޭ ގަލޮޅު އެނިފް އެޕާޓްމަންޓް ބިލްޑިންގ އެ ގޭގެ އެޕާޓްމަންޓް 8Bގެ މާސްޓަ ބެޑްރޫމްގެ މި މާސްޓަ ބެޑް، އެ ބެޑްގެ ކަނާތް ފަރާތުގަ ހުރި ވަތްގަނޑެއްގެ އެ މަތީ ވަތްގަނޑުގަ އެ ދެ ވަތްގަނޑު ލީ ކަބަޑެއްގެ މަތީ ވަތްގަނޑުގަ ކަޅު ދަބަހެއް އޮތްކަމަށް އެހާވަރަށް އެބޭފުޅުންނަށް މައުލޫމާތު ވަޑައިންނަ ބަލާ ފާސްކުރަން ފެއްޓެވި ވަގުތުން ފެށިގެން ވަޑައިންނެވި އެ ދިމާލަށް. އެހެން އެބޭފުޅުންގެ އަމަލުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ފުލުހުންނަށް އެހާވަރަށް މައުލޫމާތު ލިބިވަޑައިގެންފައިކަން. އަޅުގަނޑަށް ހީވަނީ މި ކުރީގެ މި ކޮމިޝަނަރ އޮފް ޕޮލިސްއަށް ކަންނޭނގެ އެންމެ ރަނގަޅަށް ވިދާޅުވެދެއްވާނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވެސް އެނގޭ އެކައްޗަކީ ފަނޑިޔާރަށް މި ފަނޑިޔާރު އަރިހަށް ގޮސް ހުވާމަތީ ހުރެ އަމުރެއް، ކޯޓް އަމުރެއް ހޯދުމަށްޓަކާ އެ ހުވާކޮށްގެން އެ ފުލުހުންގެ ބޭފުޅަކު އެ ވަޑައިގެންފަ އެ ވާހަކަފުޅު ދައްކަވާ ވިދާޅުވަން ޖެހޭ އެ ހުރިހާ މައުލޫމާތެއް ހާމަކުރައްވަވާ. އެބޭފުޅުން ވިދާޅުވެވެން ޖެހޭނެ ތިމަންނަމެންނަށް ލިބޭ މައުލޫމާތަކީ މިވެނި ގެއެއްގެ، މިވެނި އެޕާޓްމަންޓެއްގެ، މިވެނި ކޮޓަރިއެއްގެ، މިވެނި ވަތްގަނޑެއްގަ ހުރި އެއްޗެއް ކަމަށް. އެއީ އެ ހިސާބުން އެންމެ އެކަށީގެންވާ ގޮތަށް އެބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާ ކުރެވޭ. އެހެންނަމަވެސް އެގޮތަށް ހިއްސާ ކުރައްވާފަ ނެތީމައެއް ނޫންތޯ އެ އަމުރުގަ އޮތީ ގަލޮޅު އެނިފްއާ އެ އިމާރާތުގަ އެ ބިލްޑިންގ އެ ހުރި އެޕާޓްމަންޓްތަކާ އެ ތިބި މީހުންނާ ތަންތަން ފާސްކުރުމުގެ އަމުރު މި ލިބިވަޑައިގެން. އެބޭފުޅުން ސިފަކުރައްވާފަ މިއޮތީ ގެޔަށް ބަލާ ފާސްކުރަން ޖެހޭ ކަމަށް. ހަގީގަތުގަ އެބޭފުޅުން ބޭނުންފުޅުވީ އެ ކަބަޑް އެކަނި ފާސްކުރައްވަން. އޭރުން އެތާ އޮންނާނެ ކަމަށް މައުލޫމާތު ލިބިވަޑައިގަންނަވާ. އެހެންވެ އެ މައުލޫމާތު އޮތީ މި ސިއްރު ކުރައްވާފަ މި ފަނޑިޔާރު ކިބައިން. ހަމަ އެގޮތަށް އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ 18 ޖަނަވަރީ 2015ގަ އެބޭފުޅުން ކުރެއްވި ސަރޗްގަ މި ފުލުހުންގެ ގަވާއިދުތައް ބުނާ ގޮތުން ވެއްޖިއްޔާ ވީ އެންމެ އަވަސް ފުރުސަތެއްގަ ޖެހޭނެ ރިކޯޑް ކުރަން ނުވަތަ އެ ލިޔެކިޔުން ބަލަހައްޓަން ޖެހޭނެ. ހަގީގަތުގަ މިއަދުގެ މި މުއްދަތު މަޖިލީހުގައި ވެސް ފަނޑިޔާރު ކުރެއްވި ސުވާލެއް، އެ ސުވާލަށް އެކަށީގެންވާ ޖަވާބު ވެސް ނުދެއްވޭކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ މި ތަހުގީގު ކުރައްވާ ޓީމުގެ ކިބައިން އެ ކުރެއްވި ސުވާލަކީ، ތިބޭފުޅުން މި ދެއްވާކަށް ނުޖެހޭތޯއޭ އެއްވެސް ތަނަކުން ބަލާ ފާސްކޮށްގެން، އެއްވެސް ތަނަކުން ބަލާ ފާސްކުރައްވާފަ އެ ފެންނަ ތަކެއްޗާ އެ ގެންދެވޭ ތަކެތީގެ ލިސްޓެއް އެ ވަޑައިންނަވާ އެ ވަގުތު އެ މީހަކަށް ދޭކަށް ނުޖެހޭ ހެއްޔޭ؟ ހަގީގަތުގަ ދެއްވަން ޖެހިވަޑައިގަންނަވާނެ. އަޅުމެން މި ދަނޑިވަޅު ފާހަގަކޮށްލަން ކާނަލް ނާޒިމަށް އެފަދަ ލިޔުމެއް ވެސް ދެއްވާފައެއް ނެތް. އެ ފެނުނު ތަކެތީގެ ލިޔުން ވެސް ދެއްވާފަ ވަނީ 10 ދުވަހަށްވުރެ، އެ ގަވާއިދު ބުނާ 10 ދުވަހަށްވުރެ ދިގު މުއްދަތެއް ފަހުން. އެހެން މިފަދަ ކަންކަމުން އަޅުމެން މި ފާހަގަކުރަނީ. 18 ޖަނަވަރީގެ އެ ސަރޗް އައުޓްކަމަށްފަހު އެބޭފުޅުން މި ބަލާ ފާސްކުރެއްވި އިރު އެބަ ވިދާޅުވޭ މިއަދުގެ މި މުއްދަތު މަޖިލީހުގައި އޮތީ އިއުތިރާފް ވެވަޑައިގެންފަ ކާނަލް ނާޒިމްގެ ހާޒިރުގަ އެތާ ގަލޮޅު އެނިފްގަ އެ ހިންގި ބަލާ ފާސްކުރުމުގެ ތެރޭގަ އެ އިމްޕްރޮވައިޒްޑް އެކްސްޕްލޯސިވް ޑިވައިސްއެއް ފެނިފައެއް ނުވާކަން. އެހެންނަމަވެސް ފަހުން މިއޮތީ ވިދާޅުވެފަ ފެނިފައި ވޭ. އެކަމަކު އެހެން ފެނިފަ ނުވާ އެއްޗެއް އަޅުމެންނަށް ގަބޫލުކުރާކަށް ނުޖެހޭ ފަހުން ފެނުނު ކަމަކަށް އެބޭފުޅުން އެކަށީގެންވާ ގޮތަކަށް ސާބިތުކޮށް ނުދެއްވަންޏަކަށް. އަދި އަޅުމެންގެ ވާހަކަޔަކީ އެތަނުން ފެންނަ އެއްޗެއް ކޯޓު އަމުރުގަވެސް މިބުނަނީ އެމީހެއްގެ ހާޒިރުގައި ބަލާ ފާސްކުރަން ޖެހޭނެ. އެހެންވީމަ އެމީހެއްގެ ހާޒިރުގަ ނޫން ގޮތަކަށް ބަލާ ފާސް އެއްޗެއް ފެނުނު ކަމަށް ވިދާޅުވެ އެ ބަލައިގަނެވޭނެ އެ ގާނޫނީ ބުރަދަނެއް ހުރި އެއްޗެއް ނޫން. އެތަނުން އެ ބަލާ ފާސްކުރައްވާ ފެނިވަޑައިގެންނެވި އެއްޗެއްގެ ލިސްޓް ފެނިފަ އޭތީގަ ގޮވާތަކެތީ ވާހަކަ ނެތި. އެހެންނަމަވެސް އޭގެ ފަހުން ޕްރެސް ކޮންފަރެންސެއް 29 ޖަނަވަރީގަ ދެއްވާފަ އެބަ ވިދާޅުވޭ ގޮވާތަކެތި ފެނުނޭ. 26 ޖަނަވަރީގަ މި ފުރައިން ދިޔުން މަނާކުރުން އަމުރެއް ހޯއްދަވަމުން ވިދާޅުވޭ ގޮވާތަކެތި ފެނިފައިވޭ. އެއީ އޭރު ފަނޑިޔާރަށް ދެއްވާފައިވާ ސައްހަ ނޫން މައުލޫމާތު. އެބޭފުޅުން ހާމަކުރައްވަން ޖެހޭނެ ކިހިނެއް ވެގެންކަން އެހެން އެ ވިދާޅުވަނީ. ހަމަ އެގޮތަށް ހައްޔަރުކުރުން އަމުރެއް ހޯއްދަވަން ވަޑައިގެންނެވިއިރު އެބައޮތް ވިދާޅުވެފަ ގޮވާތަކެތި ފެނިފައިވޭ. އެކަމަކު އެބޭފުޅުންގެ ލިޔެކިޔުމުން އެބަ އެނގޭ ފެނިފައެއް ނުވާކަން. އެއީ އަޅުން މިދެންނެވި މި ފަނޑިޔާރުންނަށް މި އަޅުމެންނަކަށް ދެންނެވި ހަމަ ތިން ފަހަރު މަތިން އެހެން ތިން ފަނޑިޔާރެއް ކަމަށް ތިން ފަހަރު މަތިން ފަނޑިޔާރަށް މި ހަގީގަތާ އެއްގޮތަކަށް ނޫން މައުލޫމާތު އޮތީ ހާމަކުރައްވާފަ. އާދެ، މި ފުރަތަމަ ކުރެއްވި ސުވާލަށް އަޅުން ދަންނަވަން ބޭނުން. މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މީގަ ޝައްކު ކުރެވޭ މި އޮޕަރޭޝަން ހިންގި ގަޑި މީހުން ނިދާފަ ތިއްބަ، ނިދާފަ އޮތް ވަގުތެއްގަ އެ މީހުން ރަނގަޅަށް، މިދެންނެވިހެން ހަމަ ހޭގަ ނެތް ވަގުތެއްގަ ފުލުހުން ވަދެ މީހުން ކޮންޓްރޯލް ދަށަށް ގެނެސްގެން މި އޮޕަރޭޝަން ހިންގާފަ މިހިރީ ފުލުހުން އާންމުކޮށް މި އަމަލު ކުރަމުންދާ އުސޫލުތަކާ މުޅިން ހިލާފަށް. މިދެންނެވި ވީޑިއޯ ރެކޯޑިންއެއް ނެތް. ތަނެއް ސަރޗް ކުރާ ކަމަށްވަންޏާ ސަރޗް ކުރާއިރުގަ ބޭނުންކުރާ ފޮރެންސިކް އެވިޑެންސް ހޯދުމަށްޓަކާ ފިންގަ ޕްރިންޓް މެދުވެރިކޮށް، ފިންގަ ޕްރިންޓަށް ފެނޭތޯ ބަލާ މިއިން އެއްވެސް ކަމެއް ހިނގާފަކާ ނެތް. އެހެންވީމަ މި ދަންނަވަނީ މީގެ ދެން ކުރެއްވި ސުވާލު، ފުލުހުންގެ ސްވޮޓް ޓީމު ހިނގާދާނެ ހެއްޔޭ؟ އެއީ ކޮންބައެއް އުޅޭ ތަނެއްކަން ނޭނގޭ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ސްޓޭޓްމަންޓެއް ހަގީގަތުގަ. އެއީ އެގޭގަ އުޅެނީ ކޮންބައެއްކަން ނޭނގޭ ތަނަކަށް، އަދި އެގޭ ކިހާވަރެއްގެ ބަޔަކު އެތަން ނޭނގޭ ބަޔަކު، ނޭނގޭ ތަނަކަށް ފުލުހުން ފޮނުވުން. އެއީ ކަންތައް ކުރާނެ ގޮތެއް ނޫން. އެންމެ ފުރަތަމައިނުން ވެސް އިންފޮމޭޝަނެއް، އިންޓެލިޖެންސެއް، މައުލޫމާތެއް ލިބިއްޖިއްޔާ، ފުލުހުންގެ އިންޓެލިޖެންސް މެދުވެރިކޮށް މަސައްކަތް ކުރާނެ. އެއީ ކޮބާތޯ އެ ތަނެއްގެ މި ސްޓްރަކްޗަރެއް ދަންދެން ހޯދާނެ. އެތަނެއްގެ އުޅެނީ ކާކުތޯ، ކޮބާތޯ އޭގެ ސަސްޕެކްޓަކީ، ކިހާ މީހުންނެއް އުޅޭ ތަނެއްތޯ. އެހާވަރަށް ސްކެޗް އިންފޮމޭޝަންތައް ހޯދައިގެން ފުލުހުން އޮޕަރޭޝަން ހިންގާ. މައްސަލަ އެ ކަމުގެ ނާޒުކުކަމުން އަޅުގަނޑުމެން މިބުނީ ގޮވާ އެއްޗެއް ތައްޔާރަށް އޮތް ތަނަކަށް ފުލުހުން ފޮނުވާ ކަހަލަ ހާލަތެއް އައިސްދާނެ. އެހެން ވެއްޖިއްޔާ ރާއްޖޭގަ މިއަދުގެ މި މާހައުލުގަ އަޅުގަނޑުމެން ފުލުހުން އެކަންޏެއް ނުދާނެ. އެއީ ބޮމްބް ޑިސްޕޯސަލް މި ސްކިލްސެއް ނުހުންނާނެ ފުލުހުން އަތުގަ. އޭގެ މި އެއަށް ބޭނުންވާ މި އާލާތްތަކެއް ފުލުހުން އަތަކު ނުހުންނާނެ. އެއީ ސިފައިންނަށް އޮތް އެކްސްޕަޓީސެއް، ސިފައިންނަށް އެނގޭ. އެހެންވެއްޖިއްޔާ ހަތިޔާރެއް ގޮވާ އެއްޗެއް އޮތް ތަނަކަށް ސިފައިންނަށް ނާންގާ، ސިފައިންގެ މި ބޮމްބް ޑިސްޕޯސް ކުރާ ސްކޮޑުއަށް އެ އިންފޮމޭޝަން ނުދީ، އެ ފުލުހުން އެކަންޏެއް ހަރަކާތްތެރިއެއް ނުވާނެ. އެއީކީ ކަންތައް ކުރާނެ ގޮތެއް ނޫން. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުއްޓޭ އަޅުގަނޑުމެން މިކަން ހިނގާފަ މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް ކާ ނާޒިމް ފްރޭމް ކުރުމަށް ކަމަށް. އެއީ އަޅުގަނޑުމެން މި ދަންނަވާ. އަޅުގަނޑުމެންނަށް މި މަސައްކަތް މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެނިފަ ހުރި މި ތަހުގީގުން، އަޅުގަނޑުމެންގެ ތަހުގީގުން އަޅުގަނޑުމެންނަށް ފެނިފަ ލިބިފަ ހުރި މައުލޫމާތުތައް އަދި މުޅިން ތިބޭފުޅުންނާ ހިއްސާ ކުރީކީ ނޫން. އަޅުގަނޑުމެން އަތުގަ އެބަހުރި އަދި މިވަގުތަށް އަޅުގަނޑުމެން މި ޝަރީއަތަށް ހުރަސް އެޅިދާނެ ފަދަ މައުލޫމާތުތަކަށް ވެދާނެތީ އަޅުގަނޑުމެން ހާމަކުރަން ބޭނުން ނުވާ މައުލޫމާތުތަކެއް އެބަހުރި. އެ އަޅުގަނޑުމެން ޝަރީއަތް ހިނގަމުން ދާ މިންވަރަކުން އެ ޝަރީއަތަށް އެ އަޅުގަނޑުމެން މި ހުށަހަޅާނެ އެވިޑެންސްތައް އެބަހުރި މި މައްސަލާގަ ނާޒިމް މިކަމުން ބަރީއަ ކުރުމަށް އަޅުގަނޑުމެން އަދި އޭނާގެ އާއިލާ މި މައްސަލައިން އެމީހުން ކްލިއަރ ކުރެވެން ޖެހޭނެ. މީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑު ހަމަ މި ތަކުރާރުކޮށް ދަންނަވަން އެއްވެސް ރައްޔިތަކަށް، އެއްވެސް ރައްޔިތެއްގެ ބޮލުގަ ބަދުނާމެއް އަޅުވައި ޖިނާއީ މިކަހަލަ މި ކަމެއް ކޮށްގެން ނުވާނެ އެއްވެސް މީހަކު. އެއީ ފުލުހެއް ކަމުގަ ވިޔަސް އަދި އާއްމު ރައްޔިތެއް ކަމުގަ ވިޔަސް. އެއީ އެއްވެސް ގޮތަކަށް ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު މި އަދި އިތުރު އެއްޗެއް މާނު ހަމަ ދެންމެ އެ ފާހަގަ ކުރެއްވި މިހާރު އެ ފުލުހުން އެ ކަން ކުރައްވާނެ ގޮތަށް ބަލާއިރު އެ ވިދާޅުވާ ފަދައިން މި އެ ފްލޯ ޕްލޭން އެއްޗެއް ހޯދަން ނުވަތަ އެތަނުގެ ލޭއައުޓް ހޯދަން އަޅުގަނޑުމެން މި ދެން ހަމަ މި ފާހަގަ މި ކޮށްލަނީ ތިބޭފުޅުންނާ މި ހިއްސާ ކޮށްލަނީ ކާނަލް ނާޒިމް ދެއްވާފައިވާ ބަޔާނުގަ އޮންނާނެ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ތަހުގީގު ޓީމަށް ދެއްވާފަ ބަޔާނުގަ އޮންނާނެ. ހަމަ މި ހާދިސާ ހިނގުމުގެ ދެ ދުވަހެއްހާ ދުވަސް ކުރިން ކޮންމެވެސް ފަރާތަކުން ކާނަލް ނާޒިމަށް ފޯނު ކުރައްވާފަ ދިރިއުޅުއްވާ ގެޔާ، ދިރިއުޅުއްވާ ތަނާ، އެ ކިތައް ކޮޓަރިތޯ ހުންނަނީ މި މައުލޫމާތު އޮޅުން ފިލުވަން މަސައްކަތް ކުރައްވާފައިވާކަން. އެކަން ފުލުހުން އިތުރަށް ތަހުގީގު ކުރެއްވި ކަމެއް ނުވަތަ ނޫން ކަމެއް ވެސް އަޅުގަނޑުމެންނަކަށް އެނގޭކަށެއް ނެތް. ހަމަ އަދި ސިފާ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މި މައްސަލާގަ މިއަދުގެ މި ބްރީފިންއަށް ތިބޭފުޅުން ވަޑައިގެން ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.